안녕, 제주가 전작가 친구입니다. 우리는 책 두 권을 읽어볼까요? 무슨 뜻일까? 대굴대굴 판다. 읽어줄까요? 저는 대굴대굴 판다. 잘 보이게 할게요. 대굴대굴 판다. 대굴대굴 판다. 나는 누구일까요? 얼굴은 새하얗고 눈 언저리는 새까마 코도 새까맣고 이제 내가 누군지 알겠지? 좀 더 보여줄게. 어때? 통도 하얀 검정 무늬지? 앞에 까만 빛깔이 빈토라 등까지 이어져 있어. 내 고향은 중국의 높은 산속 자이언트 판다는 산속에서 조립대왕 대마무를 뜯어먹으면 살아간단다. 이빨이는 얇으며 딱딱한 줄기도 우적우적. 이건 내 아빠 바닥에 블록. 이건 내 아빠 발딱 가게 볼록한 돌기와 발가락 사이에 대나무까지를 끼워서 먹지? 여기 아빠예요. 아삭아삭 사과도 먹고 아삭아삭 당근도 아주 좋아해. 아삭아삭 당근 여기 거쳐 쩝쩝 판다떡도 좋아해. 사과 4개 당근 4개 판다떡 2개 조릴 때는 치킨도 그랩 말마다 이렇게 먹어. 물이랑 판다 우유도 꿀꺽꿀꺽. 언제까지 먹기만 할 거냐고. 나는 몸집이 커서 아주 아주 많이 먹어야 해. 하지만 몸집이 커도 아슬아슬 슬렁 잘 돌아다니지. 기다려봐요. 또 나무 타기 하냐고? 킁킁 지금은 나무에 내 표시를 하는 거야. 높은 곳에서도 발톱 자국을 남기지? 키가 이만큼 크다는 길 알리는 거야.
라고 슥슥슥슥 이번에는 나무의 엉덩이를 비비서 냄새를 보며 목도 슥슥슥 아, 내 냄새가 난다. 이제 마음이 녹여. 대굴대굴 대굴으로 몸놀이도 아직 부드러워. 언제나 더 대굴대굴 굴리면 놀자. 벌렁 지글지글 대굴대굴 얌얌 배불리 먹고 신나게 놀았으니까 이젠 잘래. 나는 잠자는 것도 아주 좋아하거든. 오래오래 쿨쿨 푹 자고 일어나면 또 먹고 뭐 또 놀 거야. 그럼 나중에 봐. 안녕. 한 개 읽어줄까요? 한 개 더 읽어줄게요. 무슨 뜻일까? 아이고, 너무 크네. 무슨 뜻일까? 우리는 개. 꼬리를 살랑살랑 뭐 하는 거냐고? 와, 좋아라. 이런 마음을 나타내는 거야. 꼬리를 흔드는 것. 기쁘다는 뜻이야. 개는 뭔지 모르. 어떤 소리죠? 배터리가 부족하네요. 기다려봐요. 됐잖아요. 그리고 다시 읽어줄게요. 이쪽인가요? 아, 여기 너무 여기 아니죠? 여기도 아니고 꼬리를 흔드는 것 기쁘다는 뜻이야. 걔는 뭔지 물어 자기 마음을 알린단다. 여기 아닌가요? 아닌가요? 여기 꼬리 아니네요. 있네요. 얘가 꼬리를 보면 갖가지 개의 마음을 알 수 있어. 살랑살랑 척. 아니, 살랑살랑 신난다. 척. 뭐가 수상한데? 뚜루룩. 후유, 다행이다. 쪽. 뭐지? 쭉. 무서워. 탁탁. 한판. 뭐죠? 꼬리를 어떻게 움직이는지 잘 봐. 아니네요. 거꾸로 읽었네요. 귀 생김새가 조금씩 다르니까 잘 봐. 남쪽 무서워. 샥. 무슨 소리지? 스르륵. 아, 졸러. 슥. 뭘까? 착. 신난다. 쪽북. 누가 왔다. 귀를 봐도 개의 마음을 알 수 있어. 발랑 대굴루루 대굴. 이것도 개의 마음을 말해주는 문집이야. 지금은 어떤 마음일까? 말 잘 들을게. 난 내가 아주 아주 좋으니까
이런 마음일 때는 때 걔는 배를 보인단다. 그러니까 같이 놀아줘. 그럼 이럴 때 어떻게 할까? 지금 나랑 놀아줄 거야? 아, 좋아라. 이런 마음일 때는 힘이 나서 훌쩍훌쩍 노는 것 정말 정말 즐거워. 이런 마음 알 수 있겠지? 등을 잔뜩 꿈그린 채 눈도 안 마주치고 고개를 푹. 이럴 때는 걔가 무슨 생각을 하고 있는지 알아? 아빠가 말을 좀 말하고 있어서 이렇게 하는 중 말을 하고 있는 중이에요. 잘못했어. 이렇게 생각하고 있는 거야. 장난치다가 화분을 쓰러뜨렸어. 이럴 때는 가끔 하게 꼬지는 뒤에 용서해줘. 걔는 뭐가를 좋아하는 거나 싫어할 때도 싫어할 때도 있어. 아, 낯선 사람이다. 엉덩이를 뒤로 쭉 빼고 아르르 우왕. 몸짓뿐 아니라 웃음소리로도 개의 마음을 알 수 있어. 시술에 쿵쾅. 이게 뭐지? 우롱. 친구야, 내 목소리 들려? 왕. 무서워. 아하. 신난다. 우르릉. 어? 뭐가 수상한데? 이상하다. 우르릉. 나 화났어. 하지만 또 배터리가 부족하네요. 하지만 마음을 알리는 가장 쉬운 방법이 있어. 그건 풀짝풀짝 깐죽깐죽 마구마구 뛰어서 좋아하는 사람한테 공작 달려가는 거야. 나는 내가 아주 아주 좋아. 정말 정말 행복해. 이제 걔의 마음 이젠 알겠지? 이제 읽었어요. 두 개 다. 이젠 내일도 또 봐요. 안녕.